นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาปกเกล้าเกศา ปกปักฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษา สาธุชนคนดีตังหลาย คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำยามแลง ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยความเมตตาของครูบาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการเครือข่ายคลื่นสีขาว ผู้ดูแลควบคุมรายก๋านของตางสถานีในเครือข่าย ได้มอบหมายหื้ออาตมาภาพได้เข้ารายก๋านแตนในช่วงค่ำของวันนี้ โดยความตี้ครูบาอาจ๋ารย์ติดภารกิจจ๋ำเป๋นเร่งด่วนตี้จะต้องปฏิบัติหน้าตี้เนาะ ก็มีหน้าตี้ภาระงานหลายด้านหลายอย่าง ศรัทธาญาติโยม วันนี้ก็แจ้งมา ก็พอดีว่าอาตมาก็รอจะออกรายก๋านของจังหวัดลำปางอยู่พอดีเนาะ ก็เตรียมข้อมูลอะหยังต่างๆ ตี้จะออกรายก๋านในช่วงค่ำช่วงแลงวันนี้ ก็เลยได้ฮับดูแลรายก๋านในช่วงนี้แตนครูบาอาจ๋ารย์ เอ้า ปบกั๋นแล้ว วันนี้เป๋นวันตี้ 31 วันอาทิตย์ตี้ 31 เดือนกรกฎา สุดท้ายของเดือน ศรัทธาญาติโยม วันเวลาหมุนเวียนเปลี่ยนไปเร็วเหลือเกิน ตั้งแต่เดือนตี้ 1 มา เดือนนี้ก็เป๋นเดือนตี้ 7 แล้ว ศรัทธา ตั้งแต่ปี๋ใหม่เข้ามาเมษา ปี๋ใหม่เมือง สดเข้ามาเถิงเข้าวัสสา ต๋อนนี้เข้าวัสสาก็ได้สามศีลไปแล้วเนาะ ก็ศีลตี้สี่ก็ใก้จะมาเถิง วันเวลาหมุนเวียนเปลี่ยนไปเร็วเหลือเกิน ศรัทธา วันนี้อาตมาภาพพระมหาสมชาติ ชาตปัญโญ จากอุทยานธรรมพระสุนทรมุนี ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋านแตนครูบาอาจ๋ารย์ในช่วงเวลานี้ จ๋นไปเถิงเวลา 2 ทุ่ม ศรัทธา วันนี้ในช่วงชั่วโมงแรกนี้เนาะ ก็คงจะเป๋นสนทนานำพระธรรมคำสั่งสอน หรือว่าเกร็ดสาระธรรมดีๆ เป๋นสาระธรรมยามเย็น มาอู้มาจ๋ากับศรัทธาญาติโยม ก็บ่ถือว่าเป๋นก๋านมาสอนมาสั่งอะหยังเนาะ มาแลกเปลี่ยนเรียนรู้ มาอู้มาจ๋ากั๋น ส่วนใหญ่ตี้ฟังรายก๋านอยู่ในขณะนี้ก็เป๋นผู้หลักผู้ใหญ่ เป๋นคุณป้อคุณแม่ เป๋นผู้มีความฮู้นะ ในหลายๆ ด้าน ตึงตังวิถีโลกวิถีธรรม ได้ฟังน้ำฟังธรรมมาก็นักก็หลายแล้ว มาฟังตี้ครูบาอาจ๋ารย์เปิ้นแสดงธรรมทุกวันทุกวัน มาจัดรายก๋านตวยกั๋นทุกๆ วัน อี่ป้ออี่แม่ก็สั่งสมความฮู้ประสบก๋ารณ์ในก๋านฟังมานักเนาะ ก็สิ่งตี้อาตมามานำมาเล่ามาอู้มาจ๋า ก็นับว่าเป๋นสาระธรรมตี้จะเอามาแลกเปลี่ยนกั๋น อาตมามีอะหยังก็จะเล่าหื้อศรัทธาญาติโยมได้ฮับฟังต๋ามสติปัญญาของตั๋วเองจะมีอยู่ ส่วนธรรมะลึกซึ้งกา เรื่องราวต่างๆ ตี้ครูบาอาจ๋ารย์เปิ้นช่ำชองชำนิชำนาญ ก็คงจะเป๋นภาระหน้าตี้ของครูบาอาจ๋ารย์ ซึ่งอาตมาภาพเองนับไปแล้ว อี่ป้ออี่แม่ตังหลายก็ถือว่าเป๋นนวกภูมิ เป๋นภูมิ เป๋นผู้ตี้มีความฮู้น้อยอยู่ใหม่อยู่ในศาสนาของพระพุทธเจ้า เถิงแม้ว่าจะเกยบวชเกยฮ่ำเกยเฮียนมาก่อนแล้วพ่องก็ดี แต่ว่าเฮาได้เลิกล้างห่างหายไปเมินนาน ศรัทธา กว่าจะเคาะสนิมออก กว่าจะเข้าตี้เข้าตาง ก็ต้องอาศัยวันเวลาในก๋านกล่อมเกลา ในก๋านศึกษาฮ่ำเฮียนฟื้นฟูใหม่ เกยฮ่ำเฮียนบาลีมาศรัทธา โอ้ บ่าเดี่ยวนี้มาเปิดผ่อ บางศัพท์บางแสงนั้นนึกบ่ออก มันแป๋จาใด รากศัพท์มาจาใด ต้องไปค้นคว้าเรียบเรียงต๋ามตี้เฮียนมาแต่ก่อนเก่าเดิมมา กว่าจะเข้าใจ๋ กว่าจะหยังมาก็ก้อยเป๋นก้อยไปทีละหน้อยเนาะ ความจ๋ำบางครั้งบางทีตี้เกยฮ่ำเกยเฮียนมันก็ลางเลือนไป บ่ค่อยเป๋นเรื่องเป๋นราว ลืมไปก็มี ศรัทธาตังหลาย ฉะนั้นเรื่องตี้จะมาอู้มาจ๋ากับศรัทธาญาติโยมส่วนใหญ่ก็คือเป๋นเรื่องใหม่ตี้ได้กลับเข้ามาใหม่ในครั้งนี้ ได้มาฮ่ำมาเฮียน ได้มาฟังจากครูบาอาจ๋ารย์เนาะ ได้รับก๋านอบรมสั่งสอนมา ก็จะนำมาแบ่งปั๋น มาอู้มาจ๋า มาเล่ากับศรัทธาญาติโยมฟังเนาะ ศรัทธาญาติโยม ในช่วงชั่วโมงแรกนี้เนาะ ก็อาจจะเป๋นก๋านสนทนาในต้นชั่วโมงไปก่อน จ๋นเถิงเวลา 18 นาฬิกา 45 นาที ก็จะแบ่งปั๋นเวลาหื้อกับอี่ป้ออี่แม่ตี้ฟังรายก๋านอยู่ วันนี้ฟังรายก๋านกั๋นอยู่หลายพื้นตี้ตวยกั๋น วัดฝายหินดีแล้วยังเนาะ ตางเจียงใหม่ ตะวานี้เกิดเหตุก๋ารณ์ฟ้าผ่าอยู่แถวตี้อันสวนสัตว์เจียงใหม่เนาะ สวนสัตว์เจียงใหม่มีเหตุก๋ารณ์ฟ้าผ่าขึ้น ก็มีผลกระทบต่อเครื่องส่งสัญญาณของวัดฝายหิน มีก๋านโอเวอร์โหลดอะหยังต่างๆ เนาะ เครื่องอิเล็กทรอนิกส์นี้บางครั้งถ้าเกิดกระแสไฟฟ้าตี้มันมามีก๋านสั่นสะเทือนอยู่ใก้ๆ ศรัทธา มันก็จะมีระบบตัดอัตโนมัติ ตะวานี้ตี้วิทยุวัดฝายหินก็มีก๋านตัดอัตโนมัติไป ครูบาอาจ๋ารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็ได้แจ้งหื้อทราบในเครือข่ายในกลุ่มว่าต๋อนนี้เนาะ สถานีของวัดฝายหินของเฮามีปัญหาเน่อ ก็จะหื้อช่างมาดูก่อนตี้จะเปิดเครื่องเปิดอะหยัง ถ้าผลีผลามเปิดไป เกิดก๋านช็อตก๋านไหม้ มันก็เสี้ยงแหมหลายตังค์ศรัทธา เพิ่งแก้ไขเรื่องสายเคเบิลสายส่งตังบนเสาอากาศไปเมื่อบ่เมินมานี้ อาจ๋ารย์เปิ้นก็รอบคอบระมัดระวัง วันนี้ก็น่าจะฟังได้แล้วเนาะ ถ้าจะใดเดี๋ยวปี้น้องตี้ฟังสถานีวิทยุวัดฝายหินก็โทรมาแจ้งจิมเนาะ ตะเจ๊ามีปี้น้องตางเจียงใหม่รับฟังจากห้วยตองสัก โอ้ เปิ้นลักเกาะสัญญาณ ตี้อาตมาจัดรายก๋านตี้ 93.75 เมกะเฮิรตซ์ วิทยุห้างฉัตรสัมพันธ์ ตี้ออกอากาศจากอำเภอห้างฉัตรเนาะ บ้านแม่ฮาว อำเภอห้างฉัตร จัดรายก๋าน 10 โมงเถิงเที่ยง ปรากฏว่า โอ้ มีศรัทธา มีสถานีห้วยตองสักเปิ้นเกาะสัญญาณไป อาตมาบ่แน่ใจ๋ว่าอาจจะเป๋นส่วนก๋างตี้ท่านพระครูของเฮาหรือเปล่าตี้เกาะสัญญาณไป แต่ก็ได้ไปออกอากาศตังปู๊นเนาะ ในช่วงของต๋อนเจ๊าตี้ผ่านมา ก็อนุโมทนาผู้มีส่วนเกี่ยวข้องตังหลาย จัดอยู่ตี้ลำปางสดไปตี้เจียงใหม่ได้จะใดเนาะ ก็ได้โดยก๋าน มันมีอินเทอร์เน็ตเชื่อมเถิงกั๋น ศรัทธาญาติโยมครูบาอาจ๋ารย์เปิ้นมอนิเตอร์เฝ้าอยู่ตี้หน้าสถานี เปิ้นก็เกาะสัญญาณออกไป โอ้ ก็ได้ฟังกั๋นทั่ว ตะเจ๊าโยมแม่สายทองเนาะ บ้านโฮ่งละปูนโทรมาเลยได้ฮู้ กับโยมแม่ตี้ดอยหล่อเปิ้นโทรมาก็เลยได้ฮู้ว่า โอ้ ตังปู๊นเปิ้นเกาะสัญญาณไป อนุโมทนาบุญเนาะ กับเจ้าของสถานีในช่วงนี้ก็เช่นเดียวกั๋น อาตมาภาพขออนุโมทนาในความมีน้ำจิตน้ำใจ๋ของศรัทธาญาติโยมเป๋นเจ้าของสถานีแม่เลี้ยงเอียงคำ ตลอดเถิงครูบาอาจ๋ารย์พระมหาเถระผู้เป๋นเจ้าของสถานีวิทยุเผยแผ่พระพุทธศาสนา ในพื้นตี้จังหวัดเจียงใหม่ จังหวัดเจียงฮาย จังหวัดลำปางของเฮา แล้วก็จังหวัดแป้ จังหวัดน่าน ตี้ลิงก์สัญญาณ เอาสัญญาณไปออกอากาศอยู่ในขณะนี้ ก็ขอได้รับความขอบคุณจากอาตมาภาพผู้จัดรายการและครูบาอาจ๋ารย์ ในเครือข่ายคลื่นสีขาวทุกรูปทุกองค์เน่อ ถ้าท่านตังหลายบ่มีจิตใจ๋ดีใจ๋งามแบ่งเอาเวลาธรรมะนี้ไปออกอากาศหื้อศรัทธาญาติโยมในพื้นตี้เปิ้นได้ฟัง เปิ้นก็คงบ่ได้ยินได้ฟังศรัทธาเหย ก๋านอย่างอี้มันต้องน้ำพึ่งเรือเสือพึ่งป่าเนาะ ถ้าครูบาอาจ๋ารย์จัดรายก๋านอยู่ โอ้ บ่มีใผเกาะสัญญาณไปออกอากาศเนาะ มันก็จัดรายก๋านฟังอยู่คนเดียวเนาะ ก็บ่มีความหมายอะหยัง ฟังอยู่คนเดียว อู้คนเดียวก็เป๋นผีบ้านะ อันนี้อู้ไป โอ้ มีศรัทธาเปิ้นฟังอยู่กู้ตี้กู้แห่ง ฟังแล้วเปิ้นก็โทรมา ก็ต้องอนุโมทนากับสถานีทุกสถานีเนาะ ก่อนตี้จะนำสารธรรมมาอู้มันจ๋าวันนี้ ได้ฮับข่าวสารจากครูบาอาจ๋ารย์แจ้งหื้อทราบว่า ต๋อนนี้ได้เตรียมตั๋วในเรื่องก๋านจะประชาสัมพันธ์หื้อศรัทธาญาติโยมในเครือข่ายคลื่นสีขาวได้ฮับทราบแล้ว ว่าในเดือนสิงหานี้เนาะ วันตี้ 12 สิงหา มีงานฉลองศาลาเนาะ ในวัดในกลุ่มของเครือข่ายคลื่นสีขาวของเฮาแห่งนึ่ง แล้วก็วันตี้ 17 สิงหานะ วันตี้ 17 สิงหานี้ ก็จะเป๋นงานใหญ่ของตางเครือข่ายคลื่นสีขาว ซึ่งในเครือข่ายของเฮาตี้จังหวัดลำปางนี้ มีต้านพระอาจ๋ารย์สาธิต ธีระปัญโญ ซึ่งเป๋นครูบาอาจ๋ารย์ของอาตมาอีกรูปนึ่งตี้เคารพนับถือกั๋นมาตั้งแต่อาตมาเป๋นฆราวาสญาติโยม ได้ฮับใจ๊ใกล้ชิดกับต้านอาจ๋ารย์ ทำงานร่วมกั๋นในโครงก๋านสิ่งแวดล้อม จากนั้นก็ฮู้จักมักคุ้นกั๋นตลอดมา ไปมาหาสู่กั๋นตลอด ศรัทธาญาติโยม ทำงานสิ่งแวดล้อมตวยกั๋นหลายครั้งหลายโครงก๋าน พอจะมาบวชนี้ก็ได้ปรึกษาหารือกับต้านอาจ๋ารย์ว่าเหมาะสมก่อตี้ผมจะเข้ามาจ้วยโรงเรียนโดยก๋านเข้ามาบวชเป๋นพระสงฆ์องค์สังฆเจ้า ต้านอาจ๋ารย์ก็แนะนำว่าดีแล้วถูกต้องแล้ว เพราะเป๋นฆราวาสก็คงจ้วยได้บ่นักเนาะ ถ้าเป๋นพระนี้มันก็มีโอกาสจะจ้วยได้หลายตางอยู่ ต้านอาจ๋ารย์ก็เมตตานำหื้อทำโครงก๋านธรรมยาตราเพื่อก๋านศึกษาจ๋นประสบความสำเร็จ แล้วก็ได้นำเข้าหมู่คณะในเครือข่ายคลื่นสีขาวของเฮา ถ้าบ่มีต้านพระอาจ๋ารย์สาธิต อาตมาก็คงบ่ได้มีโอกาสมาฮับใจ๊ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว อี่ป้ออี่แม่ตังหลายก็คงบ่ได้ฟังน้ำเนียงเสียงธรรมของอาตมา ตี้อาตมาได้มาอู้มาจ๋ามาเล่าหื้อศรัทธาญาติโยมเป๋นเวลาเกือบปี๋ 2 ปี๋แล้วเนาะ ตี้เฮาได้ใจ๊พื้นตี้ตรงนี้สื่อสารฮู้จักมักคุ้นกั๋น หลายคนก็แสดงความประสงค์จำนงหมายว่า โอ้ ได้เป๋นแม่เป๋นครอบครัวกับอาตมา ได้นับถือกั๋นเป๋นลูกเป๋นเต้าไป ก็ด้วยเรื่องราวของเครือข่ายคลื่นสีขาว โดยมีต้านพระอาจ๋ารย์สาธิตเป๋นต้นแรกเดิมทีตี้นำอาตมาเข้ามาในกลุ่มได้ปบปะกั๋นเนาะ ซึ่งต่อจากนี้อาจ๋ารย์ของอาตมาจะมีงานเป๋น 10 ปี๋ เป๋นก๋านทำบุญครบรอบ 10 ปี๋ สถาบันธรรมาภิวัฒน์ ซึ่งตั้งอยู่ตี้บ้านสบป้าด อำเภอสบเติ๋น ตำบลสบเติ๋น อำเภอแม่เมาะเนาะ จังหวัดลำปาง งานจะมีในวันตี้ 17 สิงหานี้ ศรัทธาญาติโยม ครบรอบ 10 ปี๋ จะมีก๋านปลูกต้นไม้ จะมีก๋านทำบุญโฮงทานหลายๆ อย่าง แล้วก็ต้านอาจ๋ารย์จะถือเป๋นฤกษ์งามยามดี 10 ปี๋นี้ สถาบันธรรมาภิวัฒน์ก็สร้างประโยชน์คุณูปการหื้อกับวงก๋านพระพุทธศาสนา มีก๋านเผยแผ่พระธรรมคำสั่งสอน อบรมเยาวชนตั้งแต่เด็กเล็กอนุบาลไปเถิงระดับมหาวิทยาลัย ตลอดเถิงเป๋นโรงเรียนผู้สูงอายุประจ๋ำตำบลสบป้าดหั้น ศรัทธาปี้น้องตังหลาย เป๋นศูนย์ในก๋านทำเศรษฐกิจพอเพียง ศูนย์ในเรื่องของคุ้มครองผู้บริโภคหลายอย่างเนาะ ตี้สถาบันธรรมาภิวัฒน์ทำหน้าตี้เป๋นศูนย์กลางในก๋านทำงาน จ้วยเหลือปี้น้องประชาชนผู้เดือดร้อนตังหลาย ตลอดเถิงได้เป๋นสถานตี้อบรมศีลธรรม คุณธรรม จริยธรรมต่างๆ ตลอดเถิงวิปัสสนากรรมฐาน สมถะวิปัสสนา ทุกอย่างพระอาจ๋ารย์ได้ดำเนินก๋านโดยตั๋วของต้านเองมาเป๋นเวลา 10 ปี๋ ศรัทธา ต่อจากนี้ไปก็เป๋นก๋านเจริญเติบโต เพื่อจะส่งต่อไปหื้อลูกหลานตังหน้า ลูกศิษย์ลูกหาของต้านอาจ๋ารย์ตังหน้า ต้านอาจ๋ารย์ก็มากึ๊ดดำริว่า โอ้ กว่าเฮาจะสร้างมาได้ 10 ปี๋นี้ อาศัยความบากบั่น พากเพียรอย่างสูงกว่าจะได้มาเถิงวันนี้ แล้วก็ลำบากเหลือเกินตี้จะทำโครงก๋านต่างๆ มันมีค่าใจ๊จ่ายสะปะสะเปด ถ้าวันหน้ามานี้ โอ้ หาเงินทองบ่ได้ โครงก๋านต่างๆ ตี้ดีนั้นก็จ๋ำเป๋นจะต้องระงับยับยั้งไป เยียะจาใดดี ต้านอาจ๋ารย์เปิ้นก็เลยกึ๊ดว่า เอ๊ะ ถ้าตั้งมูลนิธิไว้หื้อลูกหลานตังหน้า มาบริหารจ้วยกั๋นดูแล เอาดอกผลมาทำกิจกรรมต่างๆ เพื่อสนองงานของพระศาสนา พัฒนาความเป๋นอยู่ของปี้น้องประชาชน จ้วยประชาชนในกรณีต่างๆ ตี้มีความเดือดร้อน เปิ้นก็เลยกึ๊ดว่าจะตั้งเป๋นมูลนิธิ ศรัทธาญาติโยม มูลนิธิเพื่อสถาบันธรรมาภิวัฒน์ขึ้นในวันตี้ 17 นั้นเอง ศรัทธาญาติโยมตี้เป๋นเจ้าภาพร่วมโดยจ้วยกั๋นตี้จะปลูกต้นไม้ก็ดี เป๋นเจ้าภาพต้นไม้ต้นละ 200 200 ต๋อนนี้ก็ได้แจ้งความประสงค์มากั๋นนักกั๋นหลาย วันนั้นจะมีศรัทธาญาติโยมมาจากหลายตี้หลายแห่ง หกเจ็ดจังหวัดภาคเหนือตี้ฟังรายก๋านอยู่ เป๋นผู้ฟังตี้ติดต๋ามรายก๋านของต้านอาจ๋ารย์สาธิตมาเมินนาน 2-3 ปี๋แล้ว ศรัทธา เป๋นสิบสิบปี๋ เปิ้นจัดรายก๋านร่วมกั๋นมา ก็คงจะมีแฟนเก่าดั้งเดิมของต้านอาจ๋ารย์มากั๋นนักกั๋นหลายอยู่ ก็เลยนอกจากปลูกต้นไม้แล้ว อาจ๋ารย์เปิ้นก็บอกว่า โอ้ ใผอยากจะหื้อฮอมเป๋นสำรับ เป๋นสำรับสำรองถวายครูบาอาจ๋ารย์ตี้มาร่วมงาน เปิ้นก็เป๋นชุด เป๋นชุดเนาะ ก็เดี๋ยวอาตมาจะดูรายละเอียดแหมกำ เพราะมีเวลาตี้จะอู้จ๋าในเรื่องนี้ไปแหมหลายวันอยู่ เรื่องของสังฆทาน เรื่องของสำรับสำรองตี้ถวายครูบาอาจ๋ารย์ เรื่องของก๋านปลูกต้นไม้นึ่ง เรื่องของโรงทานสอง แล้วก็เรื่องของสำรับตี้ศรัทธาจะเป๋นเจ้าภาพตวยกั๋น แล้วก็สุดท้ายก็มาเป๋นเรื่องของบางครั้งบางทีศรัทธาญาติโยมก็อาจจะอยากจะร่วมบุญ เป๋นในก๋านก่อตั้งมูลนิธิในครั้งนี้ของต้านอาจ๋ารย์เนาะ ศรัทธาญาติโยมก็สามารถโทรมาได้เนาะ ต๋อนนี้ยังเข้ารายก๋านอยู่เนาะ ก็มีคนโทรมา ถ้ายังฟังรายก๋านอยู่ตางบ้านเน่อ อี่ป้อตี้โทรมาขออนุญาต ต๋อนตี้เปิ้นยังบ่เปิดโอกาสหื้อโทรเตื้อ ก็จะไปฟั่งโทรเตื้อ บางครั้งครูบาอาจ๋ารย์บางรูปบางองค์เปิ้นก็สั่งไว้นะ ต๋อนตี้เข้ารายก๋านก็มีกฎมีระเบียบกั๋นเหียน้อย เวลาเปิ้นอู้อยู่เนี่ยโทรมา มันก็จะสับสน มันก็จะงงกั๋น อันนี้ก็เป๋นคนเก่าแล้วเนาะ ก็ขอหื้อเข้าใจ๋ว่า เวลาเปิ้นจัดรายก๋านอยู่ มีสมาธิอยู่กับก๋านอู้ โอ้ โทรศัพท์เก้งกังเก้งกังมา ก็ฮับโทรศัพท์อย่างตะกี้นะ ก็ขออนุญาตเนาะ ถ้าเปิดโอกาสหื้อโทรก่อยโทร บางครั้งบางทีบางผู้บางท่านโทรมา ศรัทธาญาติโยมขออนุญาตแจ้งตรงนี้เนาะ มาขอเบอร์โทรศัพท์ของคนนั้นคนนี้ ครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านอยู่นั้น มันบ่สะดวก ศรัทธาญาติโยม โอ้ ถ้ามัว คนนี้ขอของคนนี้ คนนี้ขอของคนนี้ มัวแต่แจกเบอร์โทรศัพท์ของเปิ้นหั้น มันก็บ่ต้องมีเวลาเยียะก๋านเยียะงานหยัง แล้วอีกอย่างนึ่งตี้สำคัญก็คือ ก๋านขอเบอร์โทรศัพท์ของผู้ฟังรายก๋านท่านอื่นๆ นั้น มันเป๋นข้อมูลส่วนตั๋วเปิ้น ครูบาอาจ๋ารย์อาตมาเองนี้บ่ประมาทศรัทธาเรื่องนี้ ถ้าเฮาหื้อไปแล้ว ถ้าเปิ้นไปอู้ไปจ๋าสุมาเต๊อะ สมมุติว่าเกยเป๋นลูกหนี้เป๋นเจ้าหนี้เจ้าสินกั๋นมา โอ้ ได้ยินจื้อนี้เอี้ย ขอเบอร์โทรศัพท์ตี้เฮาไป โอ้ ก็โทรไปด่าไปว่ากั๋น อันนี้ก็เกิดข้อพิพาทนะ เกิดขึ้นมาได้ แล้วก็ข้อมูลนี้อาตมาถือว่าเป๋นข้อมูลส่วนตั๋วเนาะ ใผก็ต๋ามตี้โทรมาขอเบอร์โทรศัพท์ คนนั้นคนนี้ตี้อาตมาขอบอกว่าตั้งแต่นี้ไป อาตมาจะบ่หื้อใผสักคน ขอกั๋นเอง ไปเซาะขอกั๋นเองเต๊อะ เพราะว่าตี้ผ่านมาอาตมาหื้อไปแล้วเกิดปัญหาเนาะ ศรัทธาญาติโยม วันก่อนมีโยมแม่ท่านนึ่งโทรมาหาอาตมา ท่านอาจ๋ารย์ อันเบอร์โทรของอี่แม่นี้ท่านอาจ๋ารย์เอาไปหื้ออันป้อคนนั้นกา อี้น่ะ อาตมาก็ว่า อ๋อ พอดีเปิ้นโทรขอมา อี่แม่ เป๋นจาใดกา บ่าเดี่ยวนี้เปิ้นโทรมาติ๊กๆ นะ โทรมาอัน อี่แม่ก็บ่อยากจะฮับ บ่าเดี่ยวนี้ ตะวานี้โทรมา ก็บางเทื่อบางค่ำกลางคืนก็โทรมา ก่อนๆ ก็อู้จะดีนะ อู้เรื่องยุกเรื่องยาอย่างอันนี้ก็จะดี แต่ระยะหลังโทรมาฮู้สึกว่าจะอู้บ่ค่อยถ้าเท่าใด แล้วก็ฮู้สึกว่าเป๋นก๋านรบกวนเปิ้นไปศรัทธา จ๋นโยมแม่คนนั้นบ่กล้าเปิดโทรศัพท์ละ ศรัทธา เรื่องอย่างอี้ก็มีเนาะ เพราะฉะนั้นก็อาตมาจ๋ำเป๋นต้องระมัดระวัง ฮู้สึกบ่สบายใจ๋เหมือนกั๋น ตี้ได้หื้อเบอร์โทรศัพท์ของโยมแม่กับโยมท่านนึ่งไป ต่อจากนี้อาตมาขอร้อง จะโขดจะเกลียด จะเกลียดอาตมาก็แล้วแต่เต๊อะ อาตมาบ่อยากจะทำผิดซ้ำสอง ศรัทธาญาติโยม ขอหื้อเข้าใจ๋กั๋นเนาะ ใผจะขอกั๋นจาใดจาใดก็ไปขอกั๋นในเวทีอื่นก็แล้วกั๋น เวทีตรงนี้อาตมาขอเก็บเป๋นความลับของญาติโยมตังหลายตี้เปิ้นโทรมาเนาะ เปิ้นบ่ประสงค์จะหื้อใผ ถ้าเฮาไปเอาโทรศัพท์เบอร์โทรของคนนั้นคนนี้หื้อกับคนนั้นคนนี้ ไปเรื่อยๆ ไปติ๊กๆ เอี้ย อาจจะเกิดปัญหาแหมหลายเรื่องหลายราวศรัทธา บ่าเดี่ยวนี้มิจฉาชีพก็มีนักเนาะ คนตี้บ่ประสงค์ดีก็มีหลาย แต่ถ้าประสงค์ดีต่อกั๋นนั้น ก็บ่เป๋นหยัง ศรัทธา เฮาฟังวิทยุตวยกั๋นตี้นี่ ในเครือข่ายคลื่นสีขาว ฟังตวยกั๋นไป ฮู้จักมักคุ้นไปปะกั๋นตี้ไหน ก็ขอกั๋นก็ได้ อาตมาบ่ว่าเนาะ แต่ส่วนตี้จะมาขอตี้อาตมาขอสงวนสิทธิ์เนาะ ขอสุมาอภัย จะไปโขดไปเกลียดกั๋น เพราะว่ากึ๊ดดูดีๆ เต๊อะ อี่ป้ออี่แม่ตังหลายเนาะ แต่เรื่องนี้อาตมาบ่เปิดโอกาสหื้อศรัทธาญาติโยมได้โทรมาอู้เรื่องความเหมาะสมบ่เหมาะสมแต่ประก๋านใดเนาะ บ่ต้องแสดงความคิดเห็นในเรื่องนี้ ถือว่าเป๋นเรื่องส่วนตั๋วตี้อาตมาขออนุญาตชี้แจง เพราะว่ามันเป๋นปัญหาตี้เกิดกับอาตมา แล้วก็เกิดกับญาติโยมคนฟังในพื้นที่ของอาตมา ตี้อาตมาเผลอได้เอาเบอร์โทรศัพท์เปิ้นหื้อกับญาติโยมบางคนไป แล้วก็เกิดก๋านรบกวนกั๋นขึ้นเนาะ ก็แต่จากนี้ไปก็บ่อนุญาตแล้ว บ่หื้อใผแล้ว ศรัทธา ต๋ามนี้นะ ศรัทธาญาติโยมก็บ่ต้องโทรออกความคิดเห็นในเรื่องนี้ เออ แต่ต้านอี่แม่หันตวย บ่ต้องอู้เถิงเนาะ ถือว่าบอกหื้อทราบบ่ดายเนาะ เอาละ ศรัทธาญาติโยม ตะกี้บอกว่าจะนำสาระธรรมมาอู้มาจ๋ากั๋นนี้ เวลาจะล้ำจะเลยมาเนาะ ศรัทธาญาติโยม ตะกี้อาตมาได้อู้เถิงว่าเวลามันหมุนเวียนเปลี่ยนไปเร็วเหลือเกินเนาะ อาจจะโละมา ตื่นเจ๊ามา ก็อยู่ใจ้บ่กี่ชั่วโมงนะ ศรัทธา ตื่นมาปุ๊บ ฟังน้ำฟังธรรมกั๋น ตึงแม่เจ๊าแม่งาย ตื่นมาบ่าเจ๊า ใส่บาตรหยังแล้ว บางคนก็บ่มีโอกาสได้ฟังน้ำฟังธรรม บางคนก็บ่มีโอกาสได้ใส่บาตร เดี๋ยววันหน้าก่อน ถ้าพร้อมก็ใส่ แต่หารู้ไหมว่าเวลาแต่ละวันแต่ละวันนี้มันเปลี่ยนไปแล้ว มันเดินไปแล้ว เอาคืนบ่ได้ ศรัทธา เวลาสายน้ำ ชีวิตของคนเฮานี้ มันผ่านไป ผ่านไป มันเอาคืนบ่ได้แต๊นะ เอาคืนบ่ได้ ศรัทธาลองกึ๊ดผ่อเรื่องราว แต่เจ๊านี่กิ๋นข้าวกับหยัง ลำกับบ่ลำจาใด นึกเถิงแต่เจ๊านี่ โอ้ กิ๋นข้าวลำ แล้วก็กึ๊ดไป ลองกลับไปเป๋นบ่าเจ๊าใดก่อ อยากจะไปนั่งกิ๋นข้าวอย่างบ่าเจ๊าใดก่อ มันก็เป๋นไปบ่ได้ ศรัทธา เวลามันผ่านไปแล้ว เวลามันล่วงไปแล้ว มันก็ล่วงไป ล่วงไป ล่วงไป แต่คนตังหลาย ศรัทธาญาติโยม ส่วนใหญ่นั้น บ่าเดี่ยวนี้ดับปิ้งหมดนะ ศรัทธา ครูบาอาจ๋ารย์หลายรูปหลายองค์ อย่างวันก่อนได้อู้กับครูบาอาจ๋ารย์รูปนึ่ง โอ้ บ่าเดี่ยวบ่ไหวแล้วต้านอาจ๋ารย์ ผมระงับโครงก๋านนั้นไปก่อน บ่าเดี่ยวนี้สร้างยังบ่แล้วเตื้อ แต่ก็พักไว้ก่อน บอกหื้อศาลาเปิ้นยังก่อน บ่มีตังค์จะจ่ายหื้อเปิ้นแล้ว ก้าวัสดุยังบ่กุ้มกำเตื้อ แล้วก็กฐินผ้าป่าก็หายากเหลือเกิน ศรัทธาญาติโยมบ่มาติดต่อเลย นี่ศรัทธาญาติโยมก็เป๋นเรื่องราวอย่างอี้เกิดขึ้นนะ อาตมาภาพนั้นก็ได้รับ ได้ยิน รับฟังมาตลอดเนาะ อันนี้ปี้น้องจากสันพระเจ้าแดง แม่บุญอย่างบ้านสัก สันพระเจ้าแดง อี่แม่รอกำเน้อแม่เน้อ กะเดี๋ยวก่อนเน้อ เดี๋ยวก่อยโทรมาเนาะ ขออนุญาต ต๋อนนี้ยังบ่ฮับสายเตื้อเน้อ เดี๋ยว 18 นาฬิกา 45 นาที เถิงจะฮับสายเนาะ ขออนุญาตกับอี่แม่เน้อ เป๋นระเบียบพร้อมกั๋นเนาะแม่เนาะ ต๋อนนี้หลายๆ คนก็คงจะอยากโทรมาอู้มาจ๋าเหมือนกั๋น แต่ขออนุญาตสักกำ 18 นาฬิกา 45 นาทีก่อยโทรมาเนาะ ชีวิตเป๋นอย่างอี้ ศรัทธาญาติโยม ความเปลี่ยนแปลงตี้เกิดขึ้น เฮาบ่ฮู้ว่าอะหยังจะเกิดขึ้นในปายหน้าพ่อง อย่างเช่น ก๋านทำคุณงามความดี ทำบุญทำกุศลนี่ก็เช่นเดียวกั๋น เฮาไปกึ๊ดว่าเดี๋ยวก่อนวันนั้นก่อยทำ เดี๋ยวก่อนวันนี้ก่อยทำ ก๋านสั่งสมบุญนั้นบ่จ๋ำเป๋นจะต้องทำนักทำหลายอย่าง เริ่มจากก๋านได้ฟังน้ำฟังธรรม จากตี้บ่เกยฟังก็มีเวลา ก็ฟังเหียพ่องเนาะ ธรรมะครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านตางวิทยุก็ดี ตางยูทูบ ตาง โอ้ สื่อต่างๆ มีมากมาย ถ้าเฮาสนใจ๋ใคร่จะในก๋านฟัง อยากจะเอามาประพฤติปฏิบัติ อยากจะฮู้เรื่องนั้นเรื่องนี้ สามารถเข้าไปเฮียนฮู้ได้ตลอดเวลา แต่ถ้าเฮามากึ๊ดว่า โอ้ เดี๋ยวก่อน วันหน้าก่อนก่อยเฮียน วันหน้าก่อนก่อยฮู้ วันหน้าก่อนก่อยเยียะ วันหน้าก่อนก่อยทำ วันหน้าตี้เฮาว่านั้น อาจจะเป๋นจาติหน้าก็ได้ ศรัทธา อันนี้คือเรื่องจริงของหลายๆ คนตี้บ่มีโอกาสได้ทำคุณงามความดี ชีวิตของคนเฮานั้นมันสั้น ศรัทธา อย่างวันเวลา อย่างตึงวันตึงวัน อี่ป้ออี่แม่ก็ลองผ่อกั๋นแล้วกั๋น มันสั้นก็บ่สั้น กะเดียวก็วัน กะเดียวก็คืน เดี๋ยวก็มืด กะเดียวก็แจ้งอยู่หั้นเนาะ บางครั้งเฮาก็ต้องกึ๊ดว่า เอ๊ะ วันพูกนี้เฮาจะได้ตื่นมาหันตะวันก่ออีกอะ แต่นะ ศรัทธาญาติโยม อาตมานี่กึ๊ดเสมอว่า โอ้ เฮาเกิด เฮาตื่นมาวันนี้ได้หันตะวันอยู่ แสดงว่าเฮายังมีโจคดีอยู่ ได้หันตะวัน ได้กำไรแหมวันนึ่ง กำไรในตี้นี้ก็คือจะได้ทำคุณงามความดีแหมนึ่งวัน ชีวิตหลังความต๋ายนั้น ศรัทธา บ่มีก๋านต่อรอง ต่อรองบ่ได้ หลังจากเฮาต๋ายไปแล้วนั้น เฮาจะไปต่อรองว่า โอ้ อัน บ่าเดี่ยวนี้นะ บ่อยากลงนรกนะ ลงนรกมันลำบาก ขอไปสวรรค์ได้ก่อ ขอไปจั๊นตี้เหมาะกับเฮาเนี่ย จั๊นตี้สบายตี้สุดเนี่ยได้ก่อ มีทิพย์วิมานอยู่บนสวรรค์ อันนี้ปรารถนาอย่างอี้ อยากจะไปอย่างอี้ ไปต่อรองกับยมทูตยมพบาล ถ้าเฮาทำบุญน้อย ศรัทธา สมมุติว่าได้ไปสวรรค์จริง แต่ว่าบุญมีน้อยเนี่ย แต่เฮาต้องก๋านนักๆ อยากจะไปเสวยสุขอยู่ในปราสาทวิมานตี้ได้บุญนักๆ นั้น แต่บุญเฮาทำน้อย มันก็เป๋นไปบ่ได้ ศรัทธา เหมือนกับก๋านศึกษาเฮาน้อย เฮาจะไปทำงานต๋ำแหน่งสูงๆ มันก็เป๋นไปบ่ได้ เหมือนกับเฮามีทรัพย์สินน้อย เฮาจะไปแป๋งบ้านหลังใหญ่หลังโตอย่างมหาเศรษฐีก็เป๋นไปบ่ได้ บุญก็เช่นเดียวกั๋น ถ้าบุญเฮาน้อย เฮาจะไปอยู่สวรรค์วิมานอย่างอั้น มันก็คงเป๋นไปได้ยาก แม่นก่อ เช่นเดียวกั๋น ถ้าเฮามีบาปมีกรรมเนี่ย โอ้ ทำบาปทำกรรมไว้นัก เกิดไปตกนรกหมกไหม้อยู่ในขุมนรก บ่ฮู้ขุมใดละ ศรัทธาญาติโยม โอ้ ขุมนี้มันฮ้อนมันไหม้ล้ำไป ขอไปขุมอื่นได้ก่อเอียะ ขอพักยกได้ก่อเอียะ ศรัทธา บ่มีสิทธิ์เนาะ บ่มีสิทธิ์จะต่อรอง อย่างตี้เฮาฟังในธรรมมหาวิบากก็ดี ธรรมมาลัยโผดก็ดี ศรัทธา ตี้เปิ้นลงไปผ่ออันในนรกเนี่ย โอ้ สัตว์นรกเนี่ยทุกข์ทรมาน ถ้าต๋ายแล้วเกิด เกิดแล้วต๋าย โดนบุบโดนตี๋ สลบไปฟื้นขึ้นมาเป๋นคนเหมือนเก่า โดนบุบโดนตี๋ เลือดอาบย้อยหน้าย้อยต๋า ไฟนรกโลกันเผาไหม้ บ่มีวันเวลาตี้จะว่างเว้น ทุกข์ทรมานอยู่อย่างอั้น ขอพักสักกำได้ก่อเอียะ บ่มีสิทธิ์ ศรัทธา บ่มีสิทธิ์ตี้จะต่อรองร้องขอแต่ประก๋านใด แต่ในชีวิตจริงบนโลกของมนุษย์ใบนี้ ขณะนี้ ศรัทธาญาติโยม ตี้เฮายังมีชีวิตอยู่นี้ คือเวลาตี้สำคัญตี้สุด ตี้จะก๋ำหนดตี้ไปของเฮาตังหน้า เฮาจะไปสวรรค์วิมานสูงใหญ่จะใด มีความสุขจะใดในสวรรค์วิมานนั้น ก็อยู่ตี้เฮาจะก๋ำหนดในต๋อนนี้ในเวลานี้ เฮาอยากจะไปบนสวรรค์วิมานตี้มันวิเศษน้อย สวรรค์จั๊นดาวดึงส์กา ดุสิตกา ยามากาเนี่ย ก็อยู่ตี้บุญตี้เฮาทำในโลกมนุษย์นี้ เฮาเป๋นสัตว์ บ่สามารถจะทำบุญสั่งสมบุญอย่างในมนุษย์ได้นะ ศรัทธา ได้อัตภาพเป๋นเดรัจฉานก็ดี ได้อัตภาพเป๋นเตวดาก็ดี ยังบ่เต้าได้อัตภาพเป๋นมนุษย์ เป๋นมนุษย์เนี่ยคือเฮาจะไปตี้ไหนก็ได้ จะขึ้นสูงไปสวรรค์ ไปต๋ามบุญของเฮาก็ได้ หรือว่าจะลงต่ำก็อยู่ตี้ภพอัตภาพของความเป๋นมนุษย์ แล้วแต่เฮาจะเลือก ฉะนั้น คนเฮาทุกคนเกิดมาแล้วต้องเลือก เฮาจะเลือกไปตางใด ไม่เลือกจะไปในตางตี้ดีนะ เลือกจะมีชีวิตตี้ดี ตี้มีความสุขนัก มีความทุกข์น้อย มันก็ต้องทำคุณงามความดี สร้างสมคุณงามความดี เร่งทำ ฮักษาศีล ทำบุญสุนทรทาน กิ๋นตาน ต๋ามโอ อกาสตี้เฮามี แล้วก็เร่งทำในเรื่องของก๋านภาวนา ตั้งแต่บัดนี้เป๋นต้นไป บ่มีใผจ้วยเฮาได้ศรัทธา ถ้าเฮาเริ่มต้นตั้งแต่วันนี้เนาะ กรรมต่างๆ ตี้อย่างพระพุทธเจ้า พระพุทธองค์ทรงสอนไว้ อุดมการณ์ของพระพุทธศาสนาก็คือทำดี ละชั่ว แล้วก็ทำดี แล้วก็ขัดเกลาจิตใจ๋หื้อสะอาดบริสุทธิ์ เพื่อหยัง เพื่อเฮาจะได้หลุดป๊นจากสังสารวัฏ ก๋านเวียนว่ายต๋ายเกิดเนาะ เกิดมาเป๋นมนุษย์แล้ว ได้อัตภาพเป๋นมนุษย์แล้ว ก็ใจ๊หื้อมันเป๋นประโยชน์เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ถ้าบ่อั้นแล้ว อย่างตี้ครูบาอาจ๋ารย์เปิ้นว่า โอ้ ดีบ่ดีเฮาก็เสียจาติเกิดนะ เกิดเป๋นมนุษย์ตึงเตื้อ บ่ได้ขวนขวาย เพื่อจะสร้างกุศลหื้อตั๋วเก่า ไปเตรียมบุญญาบารมีหื้อตั๋วเก่าเลย บ่มีโอกาสได้ทำเลย มีแต่มัวแต่เสียเวลาไปทำมาหากิ๋นอย่างเดียว สุดท้ายมาเถิงเวลาตี้จ๋ำพรากจากไปนั้น ก็บ่มีบุญมีกุศลติดตั๋วไปเลยเนาะ ก็เสียดายศรัทธา เอาละ ในช่วงชั่วโมงแรกนี้ก็จะแบ่งปั๋นเวลาหื้อศรัทธาได้ญาติโยมได้โทรมาเนาะ โยมแม่บุญสันพระเจ้าแดงโทรมาได้แล้วอี่แม่ 0808844173 เนาะ 0808844173 อ้าว โทรมาได้เลยเนาะ ศรัทธาอี่ป้ออี่แม่ โทรมาอู้มาจ๋า มาแจ้งผลก๋านฮับฟังเนาะ โทรมาจากตางใด ต้านฮับฟังอยู่ตี้สถานีใด ชัดเจนดี กาว่าบ่ดีจาใดเนาะ แจ้งมานะ ชั่วโมงแรกนี้ก็จะเถิงเวลา 18 นาฬิกา 57 นาที ก็จะพักสักกำเนาะ แล้วก็ 19 นาฬิกา สัก 4-5 นาทีก็จะเข้ารายก๋านแหมใหม่ไปจ๋นเถิง 20 นาฬิกา ในช่วงชั่วโมงแรกนี้เปิดโอกาสหื้อศรัทธาอี่ป้ออี่แม่ได้โทรมาเนาะ 0808844173 เจริญปอนอี่แม่ อาจ๋ารย์เจ้า เจ้าแม่ เมื่อกี้ดับไปตางแม่โทรไปตุ๊ด อันดับไปตางแม่โทรไปอะ แล้วตุ๊ดออกมาละ อ๋อ เจ้า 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 เออ อัน ที่มันดับเนี่ยแม่โทรไปนะ เจ้า อี่แม่ เน็ตมันบ่ดีฮะแม่ฮะ อันวันนี้เน็ตทีโอทีบ่ดี แล้วก็ใจ๊เน็ตของเอเอส พอใจ๊ได้อยู่อี่แม่ เจ้า เจ้า ถ้าอยู่ดอยหล่อก็อย่าเทียนบนเท้านะ บ่ใจ้แม่ อยู่เพ่ละ อยู่อันสุนทรมุนีเนี่ยแม่ จัดรายก๋าน อ๋อ อยู่สุนทรนี่ เจ้าแม่ เจ้า แล้วก็ไม่ดอยหล่ออีก บ่ใจ้เจ้า อยู่เพ่แม่ แต่เจ้าก็ แต่ว่าก็ออกก็ว่าเจ้า เจ้า แล้วว่าก็ แม่ได้ฟังสักกำอะ อ๋อ เจ้า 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 เป๋นหยัง เป๋นหยัง ไม่โทรหานะ เออ วันพุธ แม่ฟังข่าวเนี่ย วันเสาร์มันอู้ฮู้เรื่องนะ อ๋อ พระเจ้าน่ะ เจ้าอันกัลยาน่ะ มันฮู้เรื่องเนาะ บ่เข้าใจ๋เนาะ เจ้าแม่ แล้วก็เลยฟังข่าวเนี่ย แล้วก็เลยเอาว่า แม่ชาติออกไม่ของฟังก็ออกมาได้ค่ะ ก็ออกกัน 6 โมงเนี่ย โอ้ บ่ได้ฟังเนาะ ฟังนั้น ข่าวเนี่ย เอกอะ วันเสาร์ ทุกวันเสาร์ 6 โมงเถิง 7 โมงเนี่ยแม่เนาะ อ๋อ ก็เดี๋ยวมันหอมรวดเดียวกันเนี่ย อันนั้นน่ะ เจ้า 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 อันเนี่ย อัน สาธุ พระกัญญาน่ะ สาธุ เนี่ย นั่นน่ะ สาธุ กัลยาน่ะ เจ้า แต่ว่าเปิ้นทุกวันเสาร์อี่แม่เนาะ เฮาจะออกทุกวันเสาร์ เจ้า 6 โมงเถิง 7 โมง แล้วก็วันพูกเจ้า วันพูกเมื่อเจ๊าก็ตี 3 เถิงตี 5 แม่ อ๋อ มันตี 3 ได้ยินเนาะ ได้ยินเนาะ อ๋อ ตางปู๊นบ่ได้ยิน บ่เป๋นหยังเนาะ สาธุนะแม่นะ แม่ก็ได้ยินนะจ้ะ ขอบคุณแม่เนาะ เจ้า เจริญปอน เจ้า เจ้า รักษาเนาะ เจ้า เจริญปอนโยมแม่ละพร อี่แม่ปี้น้องป่างิ้ว เจ้า แม่ โอ้ สถานีไหนก็ เอ้ย แม่ละพรนี่จ้ะ เออ สถานีหยัง อ๋อ แม่เปิดของอันหยังก็ หยังก็ แม่ขัดจาน เออ แม่ขัดจานเรดิโอ ขอบคุณเน้อ เจ้าของสถานีเปิ้น สาธุ เจ้า สาธุ ขอบคุณอี่แม่เน้อ แม่ได้ฟังตุ๊ลุงสอนศรัทธาญาติโยมนี่แม่ชื่นใจ๋ โอ้ ดีใจ๋ ดีค่ะ มากๆ ดีค่ะ เจ้า ขอบคุณ ขอบคุณแม่เน้อ เจ้า แม่ขอบคุณ แม่ดีใจ๋เน้อ ให้ก๋ำลังใจ๋นะเจ้า สาธุ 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 เจ้า แม่เจ้า เจริญปอน 4619 จากตังใด ไหว้สาครับลุง จากไหนป้อ ม่ทา จ้า อำเภอแม่ทา ลำพูนเนาะ ป้อหยัง จ๊ะ มหาดไทยตี้โฮงบาลแม่ทาเน่อ อ๋อ บ่าเดี่ยวนี้ดับปิ้งหมดนะ ศรัทธา ครูบาอาจ๋ารย์หลาย อันนี้เจ้า เออ สำบายดีเน่อ ฟังไปก็เดี๋ยวชั่วโมง เจ้า สองอยู่ ชั่วโมงตี้สองก็มีอยู่เน่อแม่เน่อ เจ้า เจ้า สาธุ สาธุ เอ้า ฮับสายแม่เรือนแสนต่อ ปี้น้องวังเหนือแหมนึ่งคน เจ้า เจริญปอนโยมแม่เรือน เจ้า ไอ้แม่เบาวิทยุจิมเน่อ วิทยุมันเข้ามาในโทรศัพท์นี่ เจ้า เจริญปอนอีแม่ เอ้า ฝนฟ้าตกก่อตังปุ้น บ่ตกเจ้า โอ้ บ่ตกเนาะ ตังเพชรก็ตกอยู่ เจ้าแม่ เจ้า เออ แล้วสัก 94 94 แม่ขจารย์เน่อ โอ้ สาธุ สาธุ ขอบคุณเจ้าของสถานี 94 แม่ขจารย์เรดิโอเนาะแม่เนาะ เจ้า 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 สาธุ สาธุ ขอบคุณอีแม่เน่อ แม่เรือนแสนต่อ วังเหนือ อ่ะ เจริญปอนโยมแม่เสงี่ยมชัยนาม ปี้น้องโป่งเทวี นมัสการเจ้าท่านอาจารย์ อู้ได้หลายวันแล้วลูก บ่ได้อู้ได้จ๋ากับท่าน วันนี้ได้อู้ดีใจ๋แล้วเจ้า เออ ดีใจ๋เหมือนกั๋นเน่อแม่เน่อ เจ้า สบายดีก่อเจ้าท่าน สบายดีแม่ สบายดีเจ้า เออ อ๋อ เป๋นห่วงอยู่เน่อ ติดต๋ามผลงานอยู่เน่อ จ้า วัน เออ น้ำธรรมคำสอน เออ เข้าท่าดี เออ เจ้า แม่ เป๋นคติสอนใจ๋ดีเน่อเจ้า เจ้า สาธุ สาธุ เนาะ เจ้า เจ้า สาธุ สาธุ เจ้า เออ ขอบคุณโยมแม่เสงี่ยม โอ้ ปี้น้องตางโป่งเทวี ตางแม่ขจารย์เน่อ แม่ขจารย์เรดิโอเนาะ เออ เปิ้นมีสถานีหลายสถานี ตางแม่ขจารย์ ตางเวียงป่าเป้า เจริญปอน นมัสการเจ้า ท่านมหา โอ้ อีแม่กา แม่บัวนี่ เจ้า เดี๋ยวอันวันพูกนี่แม่จะจัดก๋านส่งไปตางไปรษณีย์นะ อ๋อ ได้แม่ ได้ต๋ามสะดวกเลย เอ๊ะ เดี๋ยวก่อน เดี๋ยวก่อน เดี๋ยวแม่ขอโต้ษกับแม่ถามกับมันเกี่ยวกับป้อหนานประเสริฐก่อนี่ ตี้แม่เธอโทรไปหาเปิ้นวันนั้นบ่ฮู้ อ๋อ แม่นบ่เกี่ยว อ๋อ บ่เกี่ยว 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 อันนั้นดี อ๋อ แม่ ดี อันนั้นดี เออ แม่ แล้วมีบางส่วน มีบางส่วนเน่อ บ่เป๋นหยัง บ่เป๋นหยัง บ่ใจ้ อีแม่เจอเปิ้นตี้ดอยนางแก้ว วันตี้เปิ้นดำหัว อ๋อ เจ้า สามเณรแม่ เจ้า แล้วก็ เจ้า อีแม่ก็ได้ฝากซองไว้ตี้ตุ๊ลุงยองเนาะ เจ้า แม่ก็เลยไปแอ่วหาหลานตี้สารภี เจ้า แล้วเปิ้นก็ว่าถ้าทางน้องโทรหา อัน เออ น้องโทรหาอ้ายเน่อ อี้แหละ อ๋อ เจ้า แล้วเปิ้นเอาเบอร์อีแม่ แล้วอีแม่หาย แม่ก็เลยโทรหาลูก เจ้า บ่เป๋นหยัง บ่เป๋นหยัง ก็ตั๋วอีแม่ อีบ่ได้ ถ้า เจ้า เกี่ยวกับตั๋วอีแม่ อู้ อีแม่ก็ต้องผิดไปแต่ของท่านอาจ๋ารย์ อ๋อ เปิ้นถาม แม่ก็ว่าพระมหามีแม่นี่นะ เออ สาธุเจ้า สาธุ ตังหลายก็เน่อ แม่โทรตังหลายเน่อ จ้า จ้า เจริญปอน อ้าว ญาติโยม 0808844173 เน่อ อ้าว ย้ายไปตางป่าซางละปูน โอ้ อีแม่ใด หายไปละ ปี้น้องป่าซางละปูนฮับแล้วนะ อีแม่มันหลุดนะ เออ ป่าซางเน่อ ป้าเรือน ป้าเรือนป่าซางอี้นะ อีแม่โทรมาแหมใหม่ลูก ปี้น้องละปูนป่าซางโทรมาปุ๊บ ก่ำลังฮับ โบ๊ะ หลุดไปเสียละ เจริญปอนเน่อ 0808844173 โยมแม่นางคำอ้ายสันสลี เวียงป่าเป้า ฟังอยู่ก่อ อีแม่ เออ อีแม่ถ้าจ๋ำฟังก้า วันนี้ลูกบ่าวบ่ออกก้า อีโมโห ก็ว่าเปิดฟังตึงวันอยู่เนาะ ปี้น้องตางเวียงป่าเป้าฮู้จักกั๋นเยอะ ศรัทธาญาติโยม อาตมาไปจ้วยงานของหลวงปู่พระครูปฏิภาณ ท่านอาจารย์ครูบาศรีบึน ท่านอาจารย์เสาแก้วเนาะ หลวงป้อวัดห่างต๋าม ไปแอ่วหาเปิ้นมันอยู่ ก็เลยได้ฮู้จักมักคุ้นกั๋น โอ้ ป้าเรือนป่าซาง สายบ่ว่างกะ ต๋อนนี้บ่ได้มีใผโทรนะ จะได้บ่ว่างอะ ปี้น้องตางเจียงใหม่เนาะ เจียงใหม่ โอ้ ฝายหิน ใผฟังจากฝายหินพ่อง วัดฝายหินต๋อนนี้โอเคแล้วยัง ถ้าโอเคแล้ว ขอเสียงจากตางฝายหินสักคนเนาะ ใผจังฟังจากสถานีวิทยุวัดฝายหิน โทรมาแจ้งจิ่มเนาะ โยมแม่พร แม่ยายพรฮะ ถ้าปกติถ้าฝ่ายหินเนี่ยแม่ยายพรนะ เจริญปอน แม่เรือน ป้าเรือนป่าซาง เจ้า ไหว้สาเจ้าต้านนา เจ้า อี่แม่ ห้วยตองสักกา เจ้า ห้วยตองสักเจ้า อ๋อ ห้วยตองสัก แต่เจ๊าต๋อนก๋างวันปู้นก็เกาะสัญญาณไว้หอ อี่แม่ เจ้า บ้านข้ามนะเจ้า โอ้ ดีก่ะ ดีก่ะ โอ้ เข้าท่านี่ เออ เดี๋ยวจะไปอยู่ห้วยตองสักเสียแล้วเนี่ย ฝนตกก่อแม่ปู้นน่ะ ตกก่ะ โอ้ ดีละ ชุ่มเย็นดี ชุ่มเย็นดี โอ้ ดี โอ้ เจ้า ดีละ ดีละเนาะ ตางเพก็ตกพ่องเหมือนกั๋น แต่บ่เยอะเต้าใดแม่ สาธุนะ เจ้า ยังแขวนหน่อยละเนาะ เจ้า ขอบคุณอี่แม่เน้อ เจ้า ขอบคุณเจ้า เจริญปอน เจริญปอนแม่ เจริญปอนโยมแม่จัน อี่แม่เป๋นใด แม่จันปางิ้ว แขวนหน่อยละเนาะ เจ้า ขอบคุณอี่แม่เน้อ เจ้า ขอบคุณเจ้า เจริญปอน เจริญปอนแม่ เจริญปอนโยมแม่จัน อี่แม่ แขวนหน่อยละเนาะ เจ้า ขอบคุณอี่แม่เน้อ เจ้า ขอบคุณเจ้า เจริญปอน เจริญปอนแม่ เจริญปอนโยมแม่จัน อี่แม่ แขวนหน่อยละเนาะ เจ้า ขอบคุณอี่แม่เน้อ เจ้า ขอบคุณเจ้า เจริญปอน เจริญปอนแม่ เจริญปอนโยมแม่จัน อี่แม่ แขวนหน่อยละเนาะ เจ้า ขอบคุณอี่แม่เน้อ เจ้า ขอบคุณเจ้า เจริญปอน เจริญปอนแม่ เจริญปอนโยมแม่จัน อี่แม่ เป๋นใด แม่จันปางิ้ว เจ้า นมัสการ เจ้า ฟังอยู่ เออ เยียะของขายแล้วยัง ยัง ยังกักตั๋วยังบ่แล้วเตื้อ แขวนหน่อยละเนาะ เจ้า ขอบคุณอี่แม่เน้อ เจ้า ขอบคุณเจ้า เจริญปอน เจริญปอนแม่ इदं खो पन भिक्खवे।